สวัสดีเจ้าเปื้อนๆ วันนี้ข้าเจ้าจะปาเปื้อนๆ มาทำน้ำยากะทิทูน่านะเจ้า ก็จะมีหัวละแอนนะเจ้า เฮาก็เอามาซอยน้อยๆ เนาะ เปื้อมันจะหื้อต๋ำ ต๋ำหื้อมันเหลียกง่ายๆ หน่อย แต่บ่ต้องต๋ำเหลียกนักเต้าใดเนาะ จะเอาไว้เกี๊ยวพ่องเจ้า จากนั้นเฮาก็จะใส่น้ำพริกแกงเผ็ดไป 2 จ๊อน คลุกหื้อเข้ากั๋นเนาะ ครกก็ใหญ่ไปหน้อยนึ่ง เออ บ่ใจ้ ครกก็น้อยไปหน้อยนึ่ง สากจะใหญ่กว่า จากนั้นเฮาจะมาเตรียมป๋าทูน่านะเจ้า อันนี้เป๋นสเต็กทูน่าในน้ำแร่เนาะ เฮาก็จะกรองเอาน้ำมันออกก่อน เสร็จแล้วเฮาจะยี ยี ยี เจ้า เสร็จแล้วเฮาก็จะเอาไปต๋ำกับน้ำพริกนะเจ้า คลุกเคล้าหื้อมันเข้ากั๋นเนาะ มันจะได้ฟูๆ หน้อยนึ่ง เจ้า ต่อไปเฮาก็จะมาแจ้เส้นหมี่นะเจ้า เอามาแจ้น้ำหื้อมันนิ่มก่อนเนาะ เสร็จแล้วก็สะเด็ดน้ำไว้เนาะ จากนั้นเฮาก็จะไปลวกในน้ำฮ้อน เฮาใจ๊เวลาลวกแค่ 1 นาทีนะเจ้า จะไปลวกเมินเนาะ เดี๋ยวมันจะเละนะเจ้า ต่อไป 1 นาทีปุ๊บ เสร็จแล้วเฮาก็เอาลงมาแจ้ในน้ำเย็นนะเจ้า หื้อมันหายฮ้อน เสร็จแล้วก็เอาไปผึ่ง หื้อมันสะเด็ดน้ำก็ใจ๊ได้แล้วเจ้า ต่อไปเฮามาทำน้ำยาเลยนะเจ้า กะทิ 1 กล่องนะเจ้า 250 มล. ก็จะใส่สักเกิ่งนึ่งก่อนเนาะ แล้วก็เอาน้ำพริกใส่ไปเลย บางคนเปิ้นก็จะใจ๊น้ำมันมาจ่าวนะเจ้า แต่เฮาเอากะทิเนี่ยเนาะ เอามาคั่วเจ้า คั่วๆ หื้อมันหอมสักหน้อยนึ่ง อันนี้ก็เป๋นเมนูตี้ใผก็ทำได้นะเจ้า กิ๋นกะทิแล้วบ่อ้วนเนาะ ในกะทิบ่มีคอเลสเตอรอลนะเจ้า เนาะ โอเค เฮาก๋นไปสักกำ หื้อมันหอม เสร็จแล้วเฮาก็เอากะทิตี้เหลือจากกล่องเมื่อกี้นะเจ้า ใส่เข้าไป แล้วก็น้ำเปล่าแหม 250 มล. นะเจ้า ใส่เข้าไปก็ก๋น ก๋นหื้อมันเดือดสักกำ เฮาก็มาปรุงรสกั๋นเนาะ อ้าว เริ่มด้วยน้ำต๋าลปี๊บนะเจ้า จะใส่ไป 1 จ๊อนเนาะ เสร็จแล้วก็มีน้ำป๋า น้ำป๋าใส่ไป 2 จ๊อนนะเจ้า เสร็จแล้วก็ต๋ามด้วยเกลือ 1 ช้อนชานะเจ้า เฮาก็ก๋นหื้อมันน้ำต๋าลละลายก่อนเนาะ เสร็จแล้วเฮาก็จิมดูว่ามันรสชาติเป๋นใดพ่อง มันจะมีเก็มนำหวานนำนะเจ้า เสร็จแล้วก็เดือดสักกำก็ปอละ ปิดไฟเสร็จ เฮาก็จะใส่ใบมะกรูดนะเจ้า พริกแดง เพื่อความสวยงามนะเจ้า จากนั้นเฮาก็จะมาตักราดกั๋นเลย ขอบคุณนักๆ นะเจ้า ตี้เข้ามาฮับชม สวัสดีเจ้า